할렐루야. 우리 한번 하나님께 박수 한번 하십시다. 神様に拍手を捧げましょう。 오늘 이 자리에는 하나님을 믿지 않는 분들도 많이 와 계십니다. 多分この場には神様をまだ信じていない人がたくさん来られていると思います。 그냥 사랑이 좋아서 모였습니다. 多分愛を求めてきた方もいられると思います。 옆에 있는 분하고 한번 인사를 하는 게 좋을 것 같아요. 반갑습니다. ちょっと横にいる方と挨拶をしましょう。ようこそいらっしゃいましたと挨拶しましょう。ようこそいらっしゃいました。ようこそいらっしゃいました。 우리 김영미 씨의 찬양을 들으니까 가슴이 울렁거려요. 今歌われたキム・ヨンス姉妹の賛美を聞きますから本当に心が潤されます。 설교를 안 하고 내려가는 게 좋지 않을까 생각을 합니다. 本当にそのような歌があれば説教しないでもう下がってもいいぐらいでした。 오늘 너무 아름다운 밤입니다. 本当に今日は美しい夜です。 한번 앉은 자리에서요 이렇게 한번 이렇게 휘둘려 보십시오. ちょっと皆さんの座っている席からこう周りをこう 얼마나 見 많은 回してください。 분들이 모였습니까? ぐるーっと周りを見回してください。 서로 축복의 박수를 하십시다. 本当にお互いに祝福の拍手をしていきましょう。 이 세상을 움직이는 큰 힘이 두 가지가 있습니다. この世の中を動かす2つの力があります。 첫째는 미움과 분노의 힘입니다. 1つ目は憎しみと怒りの力です。 분노는 세상을 파괴하는 힘이 있습니다. 怒りは世の中を破壊してしまう力があります。 분노는 살인하는 힘이 있습니다. 怒りは殺人を起こす力があります。 또 한 가지 힘은 사랑과 용서의 힘입니다. そしてもう一つの力は愛と許しであります。 사랑과 용서는 우리들에게 화해를 만들어 줍니다. 愛と許しは私たちに和解を起こします。 평화를 만들어 줍니다. 平和を作ります。 그리고 축복을 만들어 줍니다. そして祝福も与えてくださいます。 누군가 이런 말을 했습니다. ある方がこういうことをおっしゃいました。 사탄은 우리들 마음속에 미움과 분노를 심어줌으로 이 세상을 지옥으로 만들려고 하고 悪魔は私たちの心に怒りと憎しみを植え付け、この世の中を地獄のように作り変える。 하나님은 우리들 마음속에 사랑과 용서를 심어줌으로 천국을 만들려고 한다. しかし神様は私たちの心に愛と許しを与えてくださり、この世の中を天国のように作り変えられる。 오늘 사이타마에 있는 슈퍼 아레나에서 이렇게 러브 소나타를 하게 된 것은 하나님께서 얼마나 일본을 사랑하시고 축복하시는지를 보여주는 놀라운 일입니다. 今日こうして私たちが埼玉スーパーアリーナにおいて東京ラブソナタを行うことは本当に神様が日本に対して愛と許しのメッセージを与えているよというメッセージがあります。 하나님은 우리를 지극히 사랑하십니다. 神様は本当に私たちをこの上なく愛してくださっています。 하나님의 사랑은 인간의 언어와 상상력을 다 동원해도 설명할 수가 없습니다. 神様の愛とは私たちの人間の言葉や想像力を全て合わせても表すことができません。 하늘의 별은 셀 수 있고 天の星は数えることができ、 바다의 모래알은 헤아릴 수 있지만 海の砂は数えることができたとしても 하나님의 사랑은 셀 수도 헤아릴 수도 없습니다. 神様の愛は数えることができることがありません。 어느 날 하나님께서 저에게 이렇게 말씀하셨습니다. 今日神様は私たちにこのように語ってくださっています。 일본을 품으라고, 日本を心に抱き愛し包みなさい。 일본을 사랑하고 일본을 위해서 기도하라고. 日本を愛し日本のために祈りなさい。 저는 사실 누구를 사랑할 만한 건강이 있는 사람이 아닙니다. 私は実際のところ日本を愛するだけの健康を持っていません。 30년 동안 당뇨와 고혈압으로 고생했고 30年間糖尿病と高血圧で苦しみ 간암 수술을 했고 肝臓がんの手術をし 5번이나 재발했고 5回また再発し 지금은 투석을 하고 있습니다. 現在は透析をしております。 일주일에 3번씩 1週間に3回ずつしております。 4시간씩 투석합니다. 4時間ずつ受けています。 오늘 아침에도 오전 내내 투석하고 왔습니다.
今日のこの朝も、午前中透析をしてまいりました。 이런 건강을 가지고 내 몸 하나 건사하기도 어려운데 このような健康状態ですから自分の体自身も維持するのが難しいです。 일본을 가서 사랑하고 용서의 얘기를 하라고 하니까 しかし神様が日本に行き愛と許しのメッセージをしなさいとおっしゃいました。 당황스럽고 私はうろたえ 두려웠습니다. 恐れさえ覚えました。 그렇지만 しかし 일본을 향한 하나님의 사랑이 너무나 컸습니다. しかし神様が日本に対する愛は本当に大きいものです。 갈등과 고통의 벽을 넘어서라. 葛藤と苦しみの壁を越えなさい。 건강의 한계를 넘어서라. 健康の限りを越えなさい。 먼저 화해의 손을 내밀어라. まずあなたが和解の手を差し伸 그리고 ばしなさい。 사랑의 파도를 만들어라. そして愛の波を押し出しなさい。 저는 용기가 생기지 않았습니다. 私は勇気が出ませんでした。 저는 불가능한 일이 생기면 기도합니다. 私は不可能なことが前に立つと祈り始めます。 금년 1월부터 우리 교인들에게 부탁을 했습니다. 今年の初め教会のメンバーにお願いをしました。 같이 기도하자고 一緒に祈りましょう。 40일 특별 새벽 기도를 시작했습니다. 40日間の特別の早朝の祈り会を持ちました。 성도들에게 이렇게 말했습니다. 教会のメンバーにこのように言いました。 나보다 더 건강이 나쁜 사람은 안 와도 좋다고. 私よりも健康が悪い人は来なくてもいいです。 우리 교인들이 모이기 시작했습니다. そして教会のメンバーが集まり始めました。 놀랍게도 8,000명이 모여서 새벽 기도하기 시작을 했습니다. 驚くことに8000人余りの人が集まり蒼天祈祷会を持ち始めました。 저도 놀랬고 私も驚き、 우리 교인들이 다 놀랬습니다. 教会のメンバーも皆驚きました。 새벽 5시면 어김없이 교회에 모였습니다. 早朝5時に教会に集まり 불가능한 일이기 때문에 不可能なことですから 기도를 했습니다. 私たちはただ祈りました。 마지막 날에는 체육관에 모였습니다. 最後の40日目、私たちは体育館に集まりました。 새벽 3시부터 25,000명이 모였습니다. 午前の3時から約2万5千人が集まりました。 기도의 힘은 무서운 것이었습니다. 祈りの力は恐ろしいものです。 태풍 같고 지진 같습니다. 台風のようであり地震のようなものです。 성령님께서 정확하게 즉각적으로 응답해 주셨습니다. 神様である聖霊様がすぐに私たちに答えをくださいました。 그것은 それは 일본이 문제가 아니라 日本が問題ではなく 우리들의 문제가 있다고 가르쳐 주셨습니다. 私たち韓国人に問題があると教えてくださいました。 하나님은 神様は 일본에 대한 우리의 잘못된 감정과 日本に対する間違った感情、 부정적인 태도를 꾸짖으셨습니다. 否定的な態度を咎められました。 그리고 먼저 우리가 회개할 것을 보여주셨습니다. そしてまず私たち韓国人が悔い改めなければいけないものを示されました。 과거에 일본이 한국에 대해서 잘못한 것에 대해서는 더 이상 말하지 마라. 過去日本が韓国に対して行った過ちに対してもう言うな。 더 중요한 것은 もっと重要なことは 과거의 사건 때문에 내가 분노하고 잘못된 감정을 가지고 있는 것이 문제라고 꾸짖어 주셨습니다. それよりも過去のその過ちについて韓国人が持っているその感情の方が問題であると 기도하는 示され 동안에 ました。 부끄러움을 느꼈습니다. 祈りながら私は恥ずかしさを覚えました。 그리고 하나님께서 우리에게 더 다음과 같은 사실을 가르쳐 주셨습니다. そして神様がまた新たに波のようなことを教えてください 내가 ました。 얼마나 일본을 사랑하고 계시는지 너는 아느냐? どれだけ私が日本を愛しているかあなたは知っているのか。 하나님의 마음은 기가 막혔습니다. 神様の心は本当に驚くべきもので 하나님은 す。 일본을 너무나 사랑하셔서 가슴에 멍이 들었습니다. 神様は本当に日本を愛し心に傷があるほどです。 하나님의 사랑은 짝사랑이었습니다. 神様の愛は片思いです。 그래서 저는 이렇게 기도했습니다. しかし私はこのように祈りました。 하나님 정말 일본을 그렇게 사랑하셨다는 말입니까? 本当にあなたがそのように日本を愛しておられるのですか。 하나님의 이 마음을 깨닫고 나서 우리는 변명할 수가 없었습니다. この神様の愛の心を理解した後、私たちは言い訳をすることができませんでした。 기도를 바꾸었습니다. 祈りが変えられました。 하나님께서 일본을 그렇게 모지저 하시고 그렇게 사랑하시고 그렇게 기다리는데 우리가 어찌 머뭇거리겠습니까? 神様ご自身が本当に日本をそのように愛し待って忍耐してくださっているのに、私たち韓国人がどうして何もしないでいられるであろうか。 기도하는 동안에 우리 손에는 일본 국기가 들려졌습니다.
祈っている間に私たちの手に日本の日の丸の旗を持ち始めました。 처음에는 서툴게 일본을 축복해 주옵소서라고 기도했습니다. そして初めは神様日本を祝福してくださいと祈り始めました。 하나님의 사랑이 이렇게 크시다면 우리 모두가 하나님의 뜻에 순종하겠습니다. 神様の愛が本当にこのように大きなものでしたら、私たちはあなたに従順します。 사랑은 기적을 만듭니다. 愛は奇跡を起こします。 기도하던 사람들 중에 祈っている途中に 5천 명의 형제 자매들이 祈っていた人の5000人の人たちが 일본을 축복하기 위하여 러브 소나타에 참여하게 된 것입니다. 日本を祝福するためにこのラブソナタ東京に来られました。 제가 가라고 해서 한들 가시겠습니까? 私が行けと言ってメンバーが行くでしょうか。 제가 부탁한들 하겠습니까? 私がお願いしても来ることができるでしょうか。 우리들 마음속에 성령님이 오셨어요. 私たちの心に神である聖霊様がいらっしゃいました。 회개하는 마음을 주시고 悔い改める心をくださ 우리 いまし 마음을 た。 만져주셨어요. 私たちの心に触れてくださいました。 가장 위대한 행동은 기도입니다. 一番偉大な行動は祈りであります。 기도하면 사랑하게 되고 祈れば愛するようになり、 기도하면 사람이 변합니다. 祈れば人が変わり、 여러분 변하는 방법은 간단합니다. 皆さんが変わる方法は簡単です。 기도하기 시작하면 여러분 변합니다. 祈り始めれば 여러분이 皆さんは変わり 가정이 ます。 변합니다. 皆さんの家族が変わります。 민족이 변하는 것입니다. 日本の民族が変わり始めます。 우리는 그동안 러브 소나타라는 이름으로 오키나와 후쿠오카 오사카에서 집회를 했습니다. 私たちはこれまでラブソナタという名で沖縄、福岡、大阪でラブソナタを行ってきました。 오키나와의 경우는 비행기 자리가 없어서 전세기를 냈습니다. 沖縄では本当に多くの人が来るために、韓国からチャーター機を借りるほどでした。 하나님의 안타까운 마음을 저희들에게도 주신 것입니다. 神様の本当に苦しいような愛の心を私たちにくださいまし 오늘 た。 이곳에 찾아온 5천 명의 성도들은 관광하러 온 것이 아닙니다. 今日も来られている5000人の教会のメンバーは観光のために来ているわけでは 진심으로 ありません。 일본과 화해하기를 원하며 本当に日本と和解したいために 협력하기를 원하며 本当に祝福を祈り、 함께 아시아의 평화의 사도가 되기를 원하여 왔습니다. 一緒にアジアに世界に愛のしもべとして使いたいために来ました。 우리는 피해자라는 이름으로 잘못된 감정을 가진 것을 회개하러 온 것입니다. 私たちの今までの被害者というような名においてそのような感情を持っていたことを悔い改めました。 그리고 하나님의 사랑을 나누기 위하여 왔습니다. そして神様の愛を伝えるためにやってきました。 한국과 일본은 韓国と日本は 서로 사랑하고 お互いに愛し合い 섬기고 使い合い 하나 되어야 합니다. 一つにならなければいけません。 비판하고 경쟁하면 죽게 되어 있습니다. 批判し合い競い合えば本当にお互いダメになってしまい 오늘 ます。 우리 시대에 가장 중요한 것은 무엇이겠습니까? 今日の私たちの時代において一番大切なことは何でしょうか。 사랑과 용서입니다. 愛と許しです。 허물이 있으면 용서하고 間違ったことがあれば許し、 사랑할 수 없어도 사랑해야 합니다. 愛することができなくても愛する。 예수님의 최대의 메시지는 무엇입니까? イエス様の最大のメッセージは何でしょうか。 원수를 사랑하라는 것입니다. 敵を愛すること、 순수한 사랑, 純粋に愛すること、 변함없는 사랑, 変わりのない愛、 영원한 사랑, 永遠の愛、 조건 없는 사랑. 条件のない愛。 그것은 탕자를 집으로 돌아오게 하는 것입니다. そして家出したさまよっている放蕩息子がそのような愛によって帰ることができ 이러한 ます。 사랑 때문에 하나님은 자기의 아들 예수 그리스도를 십자가에 못 박혀 죽였습니다. このような愛のゆえにイエス様は十字架にかかって死んでくださいました。 사랑은 죽음이에요. 愛とは死を覚悟するものです。 죽기까지 사랑하는 것입니다. 死に至るまで愛するものです。 사랑은 감정이 아닙니다. 愛は感情ではありません。 사랑은 기분이 아닙니다. 愛は気分ではありません。 사랑은 목마름이 아닙니다. 愛はただこすものでもありません。 자기 희생이요 자기 포기입니다. 自分を犠牲にしてそして自分を諦めることであります。 하나님은 자기 아들을 죽였습니다. 神様はご自身の一人息子を殺されました。 예수님은 누구십니까? イエス様を殺されました。 예수님은 스스로 말하기를 나는 길이라고 말했습니다. イエス様はご自分の口で私が道であるとおっしゃいました。 집에 가려면 길이 필요합니다. 家に帰るときに道が必要です。 학교를 가려도 길이 필요합니다. 学校に行くときも道が必要です。 예수님이 길이십니다. イエス様は道であります。 천국에 가고 싶어도 길이 있어야 합니다. 天国に行く場合も道があります。 길이 없으면 방황합니다. 道がなければ迷ってしまいます。 엉뚱한 데로 갑니다. 全然違う方に行ってしまいます。 그러나 더 중요한 것은 길에 빛이 있어야 합니다.
そしてまた重要なことは道に光がなければいけないということ 캄캄한 길은 없는 길과 똑같습니다. 暗い道はないことと同じであります 길에는 빛이 필요합니다. 道には光が必要です 환한 빛이 필요합니다. 明るい光が必要です 예수께서 나는 진리라고 말씀하셨습니다. イエス様はご自身で私が真理だとおっしゃい 진리는 ました 빛이십니다. 真理は光であります 예수님은 길이시고 イエス様は道であり 길에 비치는 빛이시고 道を照らす光真理であり 길이 있고 빛이 있다 할지라도 다 끝난 것은 아닙니다. また道があり光であってもそれだけでは足りません 그 밝은 빛이 비추는 길을 걸어갈 수 있고 뛰어갈 수 있고 달려갈 수 있는 에너지, 힘이 필요합니다. その光り輝く道を歩き出す力が私たちには必要です 죽은 것은 힘이 없습니다. 死んだ者には力がありません 죽은 나무에서는 꽃이 피지 않습니다. 死んだ者には何もすることができません 살아있는 것에 꽃이 피고 生きている者に力があり 살아있는 것은 움직이는 것입니다. 生きている者が動き出すものです 예수께서 말씀하시기를 나는 생명이라고 말씀하셨습니다. イエス様は私が命であるとおっしゃいました 누구든지 나로 말미암지 않고는 아버지께로 갈 수가 없다고 말했습니다. 私を通してでなければ誰一人父のもとに行くことができないとおっしゃいました 이것이 하나님의 사랑입니다. これが神様の愛であります 누구든지 예수님의 이름을 부르면 구원을 얻으리라고 말씀하셨습니다. 主の皆を呼ぶ者は誰でも救われるとおっしゃいました 영접하는 자 곧 그의 이름을 부르는 자에게는 하나님의 자녀가 되는 권세를 주신다고 말씀하셨습니다. 誰でもイエス様の皆を呼ぶ者は神様の御子に神様の子供とされる権威が与えられるとおっしゃいました 오늘 여러분 하나님의 사랑의 얘기에 함께 참여하지 않으시겠습니까? 今日この神様の愛の前に出ていこうではありませんでしょうか 사랑의 주인공이신 예수 그리스도를 만나보고 싶지 않으십니까? 愛の主人公であるイエス様と会いたいと思われませんでしょうか 죽기까지 사랑하는 하나님의 사랑 이야기. 命を懸けて愛してくださる神様の愛のストーリー 나는 이 사랑 이야기가 연사마가 아니라 하나님의 사랑 얘기가 일본 열대에 파도치기를 바랍니다. 私は愛のストーリーがヨン様だけの話ではなく本当に神様の愛が日本全体を波のように覆うことを祈ります 여러분 인생의 목적을 원하십니까? 皆さんの人生に目的が必要でしょうか 참된 평화를 원하십니까? 本当の平安が必要でしょうか 용서의 힘을 경험하고 싶습니까? 許しの力を経験したいと思われますでしょうか 혹시 여기 오신 분 중에 혹시 자살을 계획하신 분은 없습니까? もしこの皆さんの中において今自殺をしようと思っている方がいらっしゃいますでしょうか 이혼을 결정하신 분은 없습니까? 離婚をもう心の中で決心している人がいませんでしょうか 인생을 끝장 보려고 생각하는 사람은 없습니까? もう自分の人生は終わったと思っている人はいませんでしょうか 오늘 그분들에게 하나님은 찾아오십니다. 今日そのようなことに神様は近くに来てくださっています 미워하고 분노하고 고발하는 일을 멈추십시오. 怒り、憎しみ、そして訴え合うようなそのようなことはやめましょう 하나님의 음성을 들어보십시오. 神様の御声を聞いてください 하나님은 당신을 사랑하십니다. 神様は皆さんを愛しています 죽기까지 사랑하십니다. 命を懸けて愛しています 여러분의 마음을 두드리고 있습니다. 皆さんの心の扉を叩いています 인생을 그렇게 살지 말라. そのように生きないでください 포기하지 말아라. 諦めないでください 인생은 소중한 것이다. 人生は素晴らしいものです 아름다운 것이다. 美しいものです 너는 보배로운 존재다. あなたは本当に宝のようなも 너는 のです 보석 같은 존재다. あなたは本当に宝石のような存在で 내가 す 너를 사랑한다. 私はあなたを愛する 내 눈에는 진물로 가득 찼다. 私の目にはあなたは真珠のようであり 내 가슴은 멍으로 시꺼멓게 멍들었다. 私の心は本当にあなたを愛する愛によって傷だらけになってしまった 하나님의 사랑은 포기하지 않는 사랑입니다. 神様の愛は決して諦める愛ではありません 변하지 않는 사랑입니다. 変わらない愛です 끈질기고 처절한 사랑입니다. 粘り強く本当に、力強い愛であります 그분의 사랑 앞에 오면 神様の愛の前に来るときに 죽었던 것이 살아나고 死んでいた世の中が 상처가 치유되고 もう一度よみがえり 가난과 저주가 떠나는 것입니다. 本当に貧しさや苦しみがなくなります 오늘 저희가 동경에서 러브 소나타를 합니다. 今日このようにラブソナタで集まっています 이 영원한 사랑에 접속하고 싶지 않습니까? 皆さんこの永遠の愛に出ていこうではありませんでしょうか 만나보고 싶지 않습니까? 神様と会いたいと思われませんでしょうか 손을 내밀고 싶지 않습니까? 手で触りたいと思われないでしょうか 하나님 내 손 붙들어 주세요. 神様私の手を握ってください
하나님 나를 보호해 주세요. 神様は私を守ってください。 나를 지켜 주세요. 私を見守ってください。 다시 살고 싶습니다. もう一度生きたいです。 과거처럼 살지 말고 今までのように生きるのではなく、 새로운 삶을 살고 싶습니다. 新しい人生を生きたいと思います。 사랑하는 일본 형제 자매들이여, 愛する日本の皆さん、 2000년 전에 인류의 모든 죄를 지고 십자가에 돌아가신 예수님을 바라보십시오. 2000年前十字架を背負い、十字架の上で死なれたイエス様を見上げてください。 수고하고 무거운 짐을 진 자들은 다 내게로 오라. すべて疲れた人、重荷を負った人は私のもとに来なさい。 내가 너희를 편히 쉬게 하리라. 私があなた方を休ませてあげます。 우리가 서로 변론하자. あなたを変え、 너희 죄가 주홍같이 붉을지라도 눈과 같이 희게 할 것이요 さあ来たれ論じ合おう。たとえあなたの罪が 진홍같이 赤くても 붉을지라도 양털같이 희게 하리라. あなたの罪が紅のように赤くてもそれは雪のように白くなり、羊の毛のようになる。 나는 오늘 여러분들에게 이 하나님의 사랑을 전하고 싶습니다. 私はこのような神様の愛を皆さんに伝えたいと思います。 저는 지금 잠깐 일본에 와서 살고 있습니다. 私は現在日本に来て住んでいます。 서울은 가끔 갑니다. ソウルに時々行きます。 서울이 싫어서가 아니라 일본이 귀해서 그렇습니다. ソウルを離れるのは本当に嫌いではなく日本のために来ています。 전철도 타고 そしてたまに電車に乗り 슈퍼마켓도 가고 街を歩き 병원도 가고 病院も行き 사람들도 만납니다. 人と出会い 만나니까 사랑이 생겨요. 皆さん日本人と会うから本当に愛が生まれます。 일본 분들이 얼마나 좋은 분이라는 걸 제가 배우게 됐습니다. 本当に日本人は素晴らしい人を学んでいます。 교양이 있고 약속 잘 지키고 経歴もあり、本当に約束もしっかり守り、 예의 바르고 礼儀も正しく、 다른 사람에게 신뢰하지 않고 他の人に失礼がないようにし、 그럴수록 제 눈에는 눈물이 있어요. そしてそのような中で私の目の中に涙が浮かびます。 예수만 믿으면 얼마나 좋을까. イエス様と出会えばなんと素晴らしいだろうか。 일본은 1등 국가인데 日本はすべての面においてナンバーワンの国家であります。 하나님만 잘 믿으면 얼마나 좋을까. イエス様と出会えばなんと素晴らしいだろうか。 난 지하철을 타면서 私は地下鉄に乗りながら、 사람들 사이에 지나다니면서 人々の間に立ちながら、 매일 그 생각을 합니다. 毎日このように考えます。 나는 오늘 여러분들을 초대하고 싶습니다. 私は今日皆さんを招待したいと思います。 여러분 하나님과 접속해 보십시오. 皆さん神様に本当に出会ってください。 하나님을 만나 보십시오. 神様と本当にもう新しく出会ってください。 세상에서 제일 쉬운 게 하나님 만나는 거예요. この世で一番簡単なことは神様と出会うことです。 하나님 믿는 게 어렵다면 하나님 아니십니다. 神様と出会うことが難しかったら神様はいられません。 내가 어렵지 하나님은 절대 어렵지 않습니다. 私たち自身が難しくしているだけであって神様は難しくありません。 내가 괜히 의심하고 私が本当に出て行き、 반항하고 反抗し 머뭇거리는 거지요. 神様から離れていく。 하나님은 가슴을 활짝 열고 계세요. しかし神様は心を本当に開いて待っておられます。 사랑하는 내 아들아 딸아 내 가슴 안으로 들어와라. 愛する私の息子よ娘よ、私の胸に帰ってき 지금 なさい。 들어와라. 今来なさい。 순서가 필요 없다. 順序が重要ではない。 성경 몰라도 괜찮다. 聖書も学ばなくていい。 담배 피고 술 먹어도 괜찮다. タバコも今捨てていい。酒も飲んでていい。 먼저 내게로 오라. 私のもとに今来なさい。 물론 예수 믿고 담배 계속 피라는 거 아닙니다. イエス様はもちろん本当に他のことを考える方ではありません。 그것보다 더 중요한 게 있어요. もっと大切なことがあります。 죄 끊는 것보다 더 중요한 거 있어요. 罪をやめることよりもっと大切なことがあります。 그냥 예수님께 오라는 거예요. イエス様ご自身に来ることです。 그러면 내가 너를 편히 쉬게 하리라. その時私はあなたを変える。 너의 인생을 고쳐주리라. あなたの人生を新しくし、 회복시켜주리라. そして癒し、 내 인생의 목적을 주리라. あなたの本当の人生の目的を与 내 える。 인생의 기쁨을 주리라. あなたの人生に喜びを与える。 내 인생의 새로운 길을 열어주리라. あなたの人生に新しい開きを与える。 예수 믿는 거 간단합니다. イエス様を信じることは簡単です。 아주 쉽습니다. 本当に簡単です。 제 말을 따라해 보면 돼요. 私の言葉を理解してくださるだけで結構です。
그냥 하나님 그러면 돼요. そして言ってください。神様。 그냥 하 그래도 돼요. 神様のかというだけでもう結構なのです。 뒤에 다 안 붙여도 돼요. 本当に後ろの言葉をつけないぐらいでもいいです。 하나님은 다 아시거든요. 神様は全部分かっております。 나는 하나님이 필요해요. 神様は私はあなたが必要です。 하나님께 가까이 가고 싶어요. 私はあなたの近くに行きたいです。 그런데 그동안 내가 지은 죄가 너무 많아서 そしてしかし私は今まで本当に罪を 내가 犯してき 너무 ました。 엉망으로 살아와서 本当にあなたの愛を求め、 두려워요. しかし怖いです。 근데 하나님은 말씀하십니다. その時神様はおっしゃっています。 걱정하지 마라. 心配するな。 손 이렇게 안 들어도 된다. 手を挙げればその通りでいい。 이렇게만 들어도 된다. このように挙げてもこのように挙げてもいい。 하나님이라는 말만 해도 된다. 神様のその名を呼ぶだけでいい。 그때 하나님은 여러분 안에 들어간다. その時神様が皆さんの中に入ってこられます。 이제부터 하나님과 더불어 사는 놀라운 일들이 벌어지게 될 것입니다. その時に本当に神様と一緒に生活できる素晴らしい人生を歩むことができます。 또 이렇게 해도 돼요. またこのようにしても結構です。 간단한 기도예요. 簡単な祈りです。 하나님, 神様、 혹시 하나님 계시다면 神様がもしおられるなら 제 기도를 들어주십시오. 私の祈りを聞いてください。 저는 하나님을 의지하고 싶습니다. 私は神様に頼りたいと思います。 하나님을 믿고 싶습니다. 神様を信じたいと思います。 쓰레기처럼 살아왔던 내 인생을 정리하고 싶습니다. 本当にゴミのように生きてきた私の人生を整理したいと思います。 그동안 지었던 모든 죄를 씻어버리고 싶습니다. 今まで犯してきたすべての罪をきれいにしたいです。 내 스스로 혼자 살아왔던 것을 용서해 주십시오. 私自身が一人で生きてきたことをお許しください。 고향에 돌아가듯이 故郷に帰るように、 집으로 돌아가듯이 家に帰るように 하나님께 돌아갑니다. 神様に帰ります。 받아주세요. 受け入れてください。 이렇게 기도하면 돼요. このように祈れば結構です。 오늘 그런 밤이 되고 싶지 않습니까? 今日そのような夜になったらどうでしょうか。 여러분의 인생에 결정적인 변화가 오는 밤이 되고 싶지 않습니까? 皆様の人生にとって本当に決定的な夜になることを望んでいませんでしょうか。 그런 축복이 있게 되기를 바랍니다. そのような祝福が皆様にあることを望みます。 이번 러브소나타에 오신 모든 분들, 今回ラブソナタに来られた皆様、 이 공연에 참여한 모든 분들 この講演をされた皆様方は 다 이렇게 하나님 만난 사람들입니다. このように本当に神様と出会った人々です。 그리고 인생이 바뀌었습니다. そして人生が変えられた人たちです。 오늘 저는 今日私は 눈물을 흘리면서 涙を流しながら 이 하나님의 사랑을 전하고 싶습니다. 神様の愛を伝えたいと思います。 한번 제 기도를 따라해 주십시오. 今私の祈りにぜひついてきてください。 조용히 눈을 감아 보십시오. 静かに目を閉じて祈りについてきてください。 마음속으로 한번 따라해 주십시오. 心の中でどうか祈ってついてきてください。 하나님 아버지, 神様、父なる神様、 저는 하나님 없이 혼자 살아왔습니다. 神様なしで今まで生きてきたものです。 외로웠고 寂しく、 방황했고 迷い、 길을 잃었습니다. 道を迷ってしまいました。 지쳤습니다. 疲れてしまいました。 저에게 찾아와 주셔서 どうか私のもとに来てくださり、 저를 일으켜 주십시오. 私をもう一度生かしてください。 축복해 주십시오. 祝福してください。 새롭게 살고 싶습니다. 新しい人生を歩みたいと思います。 그동안 지은 죄를 용서해 주십시오. 今までの私の罪をお許しください。 예수님 이름으로 기도합니다. イエス様の皆を通してお祈りいたします。 아멘. アーメン。